మీ బేబీకి గనక దగ్గుతో పాటు ఇలాంటి లక్షణాలు ఉన్నట్టయితే ఇమ్మీడియట్గా డాక్టర్ని సంప్రదించండి. అవేంటంటే ఫాస్ట్ బ్రీతింగ్ అంటే ఆయాసపడడం, లేదా డిఫికల్టీ బ్రీతింగ్ శ్వాస తీసుకున్నప్పుడు ఇబ్బందిగా ఫీల్ అవ్వడం, ఛాతీ కడుపు లోపలికి వెళ్తున్నట్టు అనిపించడము, బేబీ డల్గా కనిపించడం కానీ నీరసంగా అయిపోవడం, లేదా ఫీడింగ్ కానీ ఫుడ్ కానీ అసలు తీసుకోకపోవడం, బేబీ యొక్క లిప్స్ కానీ టంగ్ కానీ బ్లూ కలర్ అవ్వడం, కాఫ్ చేస్తున్నప్పుడు బ్లడ్ పడడం, ఇలాంటి ఏ లక్షణాలు ఉన్నా ఇమ్మీడియట్గా పీడియాట్రిషియన్ని చూపించండి. ఇలాంటి మరిన్ని వీడియోల కోసం మా పేజ్ని ఫాలో చేయండి.